มีโอกาสนะครับ เวียนมายามพี่น้องทางวังเลนเกษตรแฟร์ หลังจากปีที่แล้วมาไงง่องอยู่ ถึงจักว่าอาบน้ำ เพิ่นแม่นจักว่าบ่ได้อาบ เพิ่นแม่นจังได๋ มันตะบ่ปี ไปถามผู้ใดบ่อาบน้ำ ปีที่แล้ว ขอเสียงคนบ่อาบน้ำแหน่ค่ะ เต็มสนามอาญา รวมทั้งเราด้วย โอ้ แต่ว่าอาจารย์ใจอาบอยู่ มื้อนี้เป็นพยานได้อยู่ แม่นบ่ค่ะ นี่ โอ้ย อาจารย์ใจ แล้วก็อาบแล้วเนาะ กินแล้วนอนข้างนี้แล้วบ่อาบได้ไง เพราะว่ามื้ออื่นสิได้สุยเมียบ้านเด้ มาเด้อ ผู้ใดสิฝากของเมียบ้านอีสานบ้านเฮา อีหล่าขอหวยเนี่ย โอ้ย บอกเพิ่นไปลูก บอกเพิ่นไป ถืกบ่ถืกแล้วแต่ แม่จ๋า จะบอกให้ว่า งวดเก่าหนูบ้านในใจเพิ่นอยู่ เออ แม่น จังว่ากันเด้อค่ะ แม่น สองตัวตรงอีกพ่อบอกไว้ งวดนี้หนึ่งมา สามแรงครับ ศูนย์ดับงวดนี้ ฮะ นะ ฮะ หนึ่งมา สามแรงครับ ศูนย์ดับงวดนี้ เราเห็นไม่ได้ทำไหนคะ เอ้า ก็พัดลมล็อกเบอร์ได้แบบมันเบอร์ศูนย์บ่ดับโลดอ่ะ นี่บ่ มันเป็นหยังพ่อ เป็นหยัง อัน อีพ่ออีแม่คะ อย่าว่ามันส้มเด้อค่ะเด้อ บ่แม่นกลิ่นหมอลำเด้อค่ะ กลิ่นอาจารย์นักดนตรีเพิ่นบ่อาบน้ำค่ะ อาจารย์นักดนตรีห่างจากเฮาไปประมาณ 30 เมตร ห้องน้ำอยู่ไกลโพดค่ะ ปกติเฮามาเล่นปีนั้นเฮาอยู่ด้านนี้แม่นบ่ หันหน้ามาทางนี้ แม่น แล้วด้าน บัดเทื่อนี้มาปีนี้เพิ่น ปีนี้ให้หมอลำอยู่เทิงลมบัดนี้นี่ แม่น ปีนี้ห้องน้ำก็เลยพังมาทางนี้เลย ปีที่แล้วขี้ฝุ่นไงแสดงหมอลำ ปีนี้กลิ่นหมอลำไปทับคนเบิ่ง โอ้ยเนาะ อัน ได้ เจ้าดมมือผู้ติดตามหนูนั่นเสียแล้ว ระวังเขาปักเจ้าเด้อน่ะ ให้ทิปเพิ่นแหน่เด้อ ดมมือเพิ่นน่ะก็ได้ อันนี้พี่เพียวร้อนติดตามอยู่เด้พ่อ เออ ขอบคุณค่ะ โอ้ย มันแม่นได้แบ่งกันเท่านี้คือสิมีแฮงอยู่ พอได้ค่าน้ำมันกลับบ้าน เออ เอาค่าน้ำมันยอดพันอยู่ดิ โอ้ยเนาะ ภาษา 700-800 โล สวยค่ะแม่สวย ม่วนบ่ค่ะ ม่วนบ่แม่คะ ม่วนแม่ก็อยู่สอดแจ้งเด้อ แต่ว่าหล่าสิกลับก่อน มา อยู่นำกันนี่ตอนนั้นสิไปไสเว้ย หมอลำเลิกตี 4 เนาะ ก็สิกลับก่อน เวลาตี 4 ตี 5 เวลา ว่าแต่พี่น้องไปนำ ญาติแต่พี่น้องกลับเนี่ย อุ๋งอิ๋งเข้านี่แล้วบัดนี้ เข้ายังบ่ เอาอุ๋งอิ๋งเข้าซุ่มพี่น้องกับเมียเฮ็ดจั่งใด